ครับ ดินแดนล้านนาในโบราณนั้นนะครับ มันกว้างใหญ่ไพศาลนะครับ ตั้งแต่สุโขทัยนะครับ ไปเถิงปู๊นนะครับ สิบสองปันนานู้นครับ เมืองจีนปู๊นนะครับ หันก่อครับ แถมยังมีแถมหลายเผ่าพันธุ์นะครับ ตี้อาศัยอยู่ในแคว้นนี้นะครับ ก็อย่างเช่น ไตยวนนะครับ ไตลื้อ ไตลัวะ ไตเขินนะครับ ไตยองนะครับ หันก่อ มันมีหลายเผ่าพันธุ์ตี้ใจ๊ภาษาเขียนอันเดียวกั๋นนะครับ ก็คือตั๋วกะคะ กะคะ กะเนี่ย แต่สำเนียงมันอาจจะผิดเพี้ยนกั๋นไปนิดๆ หน่อยๆ นะครับ มันก็ว่ากั๋นไปนะครับ มันเป๋น ก็แล้วแต่เผ่าพันธุ์นั้นเปิ้นจะนิยมนะครับ เพราะฉะนั้นก๋านเขียนนั่นนะครับ ส่วนใหญ่แล้วมันก็จะเหมือนๆ กั๋นนะครับ แต่มีเป๋นบางกำนะครับ ตี้นิยมเขียนกั๋นไปคนละแบบ หรือว่าผิดเพี้ยนกั๋นไปนิดๆ นะครับ ต๋อนนี้มันมาสืบเถิงลูกเถิงหลานแล้วนะครับ มันก็จะไปว่าไอ้อย่างอั้นถูก อย่างอี้ผิด อย่างมันก็บ่ได้นะครับ เฮาก็ต้องวิเคราะห์แล้วก็หย่อนๆ กั๋นไปนะครับ วันนี้เฮาลองมากอยเลยนะครับ ว่ากำว่า ก้อนะครับ ก้อ หรือเนี่ยนะ ในโบราณเนี่ย ก้อนะครับ ก้อในกำโบราณเนี่ย หันก่อ มันมีอย่างเอี้ยนะครับ ตั๋วกะนะครับ ก้อ เสียงโทนะครับ ก้อ กอ ก่อ ก้อนะครับ กอ ก่อ ก้อ เสียงโทนะครับ ก็ใจ๊ไม้ก่อนะครับ ไม้ก่อนะครับ ไม้ก่อนะครับ ไม้ก่อ เนี่ย ไม้ก่อนะครับ อันนี้ก็กอนะครับ ใส่ไม้เหยาะแล้วครับ ใส่ไม้เหยาะนะครับ ก้อนะครับ ก้อ หันก่อ ก้อ ตั๋วนี้อ่านแล้วต๋ามหลักภาษาล้านนาแล้วอ่านว่าก้อนะครับ ก้อ ในโบราณนั้นน่ะ เปิ้นมาตั้ง เปิ้นบ่เขียนเต็มกั๋นอย่างอี้นะครับ เปิ้นจะเอาเป๋นตั๋วพิเศษเหีย เหมือนกับบ่อนะครับ บ่อกับก้อนี่เป๋นของกู้กั๋นนะครับ บ่อ ก้อนะครับ เปิ้นจะเอาอะกัญญอนนี่ออกไปนะครับ อะกัญญอนนี่ออกไปนะครับ อะกัญญอนนี่ออกไปนะครับ บางตี้มันก็มีเหลือแต่ไม้กังมนนะครับ ไม้เหยาะนะครับ บางตี้ก็มี เปิ้นก็ใจ๊มีตั๋วกะนะครับ เนี่ยหันก่อ ตั๋วกะไม้กังมนเนี่ย เปิ้นเขียนแค่นี้นะครับ หันก่อ ในสมัยโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋ เปิ้นก็เขียนเต้าอี้นะครับ มีตั๋วกะกับมีไม้กังมนเนี่ยนะครับ ก็อ่านว่าก้อนะครับ บ่ใจ้กังนะครับ บ่ใจ้ไม้กังไหล ไม้กังนะครับ บ่ใจ้กังมนเนี่ย บ่ใจ้ว่าอ่านว่ากังนะครับ มันเปิ้นเขียนมาตั้งแต่โบราณแล้ว เปิ้นอ่านว่าก้อนะครับ บ่ใจ้อ่านว่ากังนะครับ ก้อ ก้อนะ อ่านว่าก้อนะครับ แต่บริบทก๋านเขียนไอ้กำเนี้ยในค่าว ในกะโลง ในอะหยังสะปะนะ เป๋นวรรณกรรมนั่นนะครับ เปิ้นออกเสียงเป๋นก่อนะครับ ก็แปลกดีเหมือนกั๋นนะ กำนี้นะครับ ท่านก็ลองไปศึกษาดูนะครับ เปิ้นอ่านเป๋นก่อนะครับ ก่อนะครับ อ่านเป๋นก่อ อ่านเป๋นตั๋วนี้นะครับ ออกเสียงเป๋นอย่างอี้นะครับ หันก่อ เนี่ย ออกเสียงเป๋นตั๋วนี้นะครับ ออกเสียงเป๋นตั๋วนี้นะครับ เขียนอย่างอี้นะครับ ฮะ แต่ออกเสียงเป๋นก่อเนี่ยครับ อันก่อเนี่ยมันออกเสียงไปตางไทยนะครับ เปิ้นออกเสียงออกเป๋นก่อนะครับ ก่อนะครับ ก็มันก็แปลกนะครับ เฮาก็ต้องเอาต๋ามโบราณเปิ้นว่าอย่างนั้นนะครับ ทีนี้เฮามา เฮามาปริวรรตภาษาแล้วครับ ก๋านปริวรรตภาษา ละธรรมล้านนาน่ะ ผมเองเนี่ยจะใจ๊ของหลักก๋านนะครับ ใจ๊หลักก๋านของข้อตกลงของสภามหาวิทยาลัย สภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ ตี้เปิ้นตกลงกั๋นไว้ปี๋ 28 นะครับ เปิ้นจะเอาภาษาไทยมาเขียนนะครับ เขียน มันก็จะได้อยู่สามแบบนะครับ ก็คือแบบตี้นึ่ง เปิ้นจะเอาใจ๊ในก๋านเขียนหลักศิลาจารึกเอกสารสำคัญอย่างนั้น เฮาบ่อู้เถิงแล้วนะครับ เฮามาอู้เถิงแบบตี้สองนะครับ แบบตี้สองก็คือ ก๋านเทียบเอานะครับ เอาอักษรไทยเนี่ยมาเทียบหื้อเป๋นอักษรล้านนานะครับ เขียนไปก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ มีก๋านบูรณะกำศัพท์นะครับ ถ้ากำศัพท์ตี้มันเสียงตี้มันบ่ตรงกั๋นนะครับ เปิ้นก็มีบูรณะกำศัพท์มันได้นะครับ แบบตี้สามนั้นนะครับ ก็คือก๋านฟังนะครับ ฟังเสียงภาษาล้านนาตางบนปู๊นไปนั่น แล้วก็เอาภาษาไทยเขียนออกมาอย่างนั้นนะครับ ก็สุดแล้วแต่นะครับ ก็อันนี้มันเป๋นหลักก๋านของตี้เปิ้นตกลงกั๋นไว้นะครับ เฮาก็มาดูเลยนะครับ แบบตี้สองนะครับ แบบตี้สองก็คือเอาอักษรไทยมาเทียบนะครับ ตั๋วกะนะครับ เอาอักษรไทยมาเทียบก็คือตั๋วคะ ตั๋วคอควายนี่นะครับ เอาคอควายมาเทียบเป๋นตั๋วกะนี่นะครับ อันนี้มันมีไม้กังมนเนี่ย เปิ้นบ่เอามาละ เปิ้นบ่เอามาละ เฮามาเทียบแล้วเฮาเอาเขียนหน้าต๋ามันแบบไทยๆ นะครับ หันก่อ ก็ใส่ไม้เยาะไป อ่านว่าก้อนะครับ อ่านว่าก้อนะ พอดีมันมีกำว่าก้อของภาษาไทยนะ มันมีกำว่าไอ้ตั๋วนี้นะครับ หันก่อ ตั๋วกอไก่นะ เปิ้นเอากอไก่มาเขียนนะครับ เปิ้นเอาตั๋วกอไก่นะมาเขียนนะ ใส่ไม้จะคู้นะครับ ใส่ไม้จะคู้นะ เปิ้นเอาใส่ไม้จะคู้เนี่ยนะครับ หันก่อ เนี่ย อันนี้มันเต้ากั๋นนะครับ ก้อเหมือนกั๋นนะครับ เพราะฉะนั้นก็เปิ้นฮ้องว่าบูรณะกำศัพท์นะครับ หื้อเป๋นก้อตั๋วนี้ก็ได้นะครับ เพราะฉะนั้นก๋านเขียนปริวรรตแบบตี้สองนั่นนะ ต้านจะเขียนแบบตั๋วคอควายไม้เยาะ เอาเทียบเอาเนี่ย มันก็ได้นะครับ หรือต้านจะบูรณะกำศัพท์หื้อเป๋นตั๋วกอไก่เนี่ยครับ ก็ใส่ไม้จะคู้เนี่ยก็อ่านว่าก้อนะครับ ต้านก็ไปพิจารณากั๋นเอาเองนะครับ ก็เขียนได้ก็แล้วแต่ต้านจะเขียนนะครับ อันแบบตั๋วตี้สองนี่แหละครับ แบบตี้สองนี่มันก็ก้อเหมือนกั๋นครับ มันบ่มีไม้เยาะ เฮาก็ใส่หื้อเปิ้นเหีย เนี่ย ถ้าเฮาบ่ใส่ไม้เอก มันก็เป๋นคอควายนะครับ เป๋นกอนะครับ อ่านกะนะครับ มันก็จะเป๋นกะ มันต้องใส่ไม้เยาะนะครับ มันไม่ใส่ไม้เยาะ อันตั๋วตี้สองเนี่ย อันอนุโลม อนุโลมหื้อมีบูรณะกำศัพท์ได้ก็คือ นี่นะฮะ ตั๋วกอไก่ เนี่ย เขียนแบบกอไก่เนี่ยฮะ บูรณะกำศัพท์มันเป๋นก้ออย่างเงี้ยฮะ ได้นะครับ แต่แบบตี้สามนั้นนะครับ อันนี้คือแบบตี้สองนะครับ แบบตี้สามนั้นก็คือ ก๋านฟังเอาเสียงภาษาล้านนาตางบน เปิ้นว่าอ่านว่าจะใดนะครับ อ่านว่าจะใดก็เอาภาษาไทยเขียนไปจะนั้นนะครับ เขียนไว้จะนั้นนะครับ ก็เฮาบ่ผ่อตางบนปู๊นละ เฮามาผ่อตางลุ่มนี่ หันก่อ ก้อนะครับ ก้อ เนี่ย หันก่อ ได้ยินเสียงก้อแล้วครับ อันนี้ก้อนะครับ ก้อไทยนะครับ ก้อไทยเปิ้นก็เขียนนี่นะครับ ก้อนะครับ แบบตี้สามเนี่ยมันก็เหมือนกั๋นนะ ได้ยินเสียงก้อนะครับ ก็นะครับ หันก่อ ก็ ก็มันก็ต้องเขียนอย่างอี้ครับ หันก่อ มันบ่มีตั๋ว ภาษาไทยเปิ้นบ่มี เอาคอควายใส่ไม้เยาะเนี่ย ไม้เอกเนี่ย เปิ้นบ่มีนะครับ เปิ้นเขียนตั๋วเดียวเนี่ยนะ หันก่อ แบบตี้สามก็เขียนได้ตั๋วเดียวนะครับ ก็คืออย่างอี้นะครับ ก็นะครับ หันก่อ แบบกำภาษาล้านนานั่นนะครับ มันก็เขียนได้สองแบบนะครับ จะใส่ไม้เยาะหรือบ่ใส่ก็แล้วแต่นะครับ ก็สุดแล้วแต่ได้นะครับ หันก่อ ก็นะครับ แต่เวลาอ่านจริงๆ แล้วในบริบทในภาษา ในวรรณกรรม ค่าวหรือกะโลงหรืออะแหงก็แล้วแต่ตี้เขียนเป๋นไอ้บทกวีล้านนาน่ะ เปิ้นอ่านเป๋นก่อนะครับ ออกเสียงก่อนะครับ ก็สุดแล้วแต่นะครับ มันเป๋นไปอย่างนั้นนะครับ แบบตี้สองนั่นก็คือ เขียนได้สองแบบนะครับ ก็คือต้านจะเขียนแบบตั๋วอย่างอี้ก็ได้นะครับ บูรณะกำศัพท์มันเป๋นตั๋วกอไก่อย่างอี้ก็ได้นะครับ มันก็ออกเสียงเดียวกั๋นนะ ก็นะครับ หันก่อ แบบตี้สามนั้น แบบตี้สามนั้นก็เขียนได้ตั๋วเดียวนะครับ คือเฮาฟังแล้วเฮาบ่ผ่ออะหยังละ มาตี้มาแล้ว เปิ้นว่าก้อนะ ก้อก็เนี่ย นี่มันก้อไทยนะ หันก่อ ก้ออยู่แล้วนะ ก็เฮาเขียนแบบอี้นะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ ขอหื้อต้านเอาไปพิจารณากั๋นนะครับ มันเขียนได้หลายแบบนะครับ เขียนได้หลายอย่างนะครับ เฮาก็หยวนๆ กั๋นไปนะครับ ครับ วันนี้ก็มีแค่นี้นะครับ